రెగ్యులర్ కీబోర్డ్ యూజ్ చేస్తూ మీకు బోర్ కొట్టిందా? అయితే ఒక మంచి ఎక్సైటెడ్ కీబోర్డ్ అయితే మీకోసం తెచ్చాననమాట. దీనికోసం మీరేం చేయాలంటే సామ్‌సంగ్ ఫోన్‌లో అయితే గెలాక్సీ స్టోర్ అని అయితే ఒక ఆప్షన్ అయితే ఉంటది. ఆ స్టోర్ ఆప్షన్‌కి ఎలిట్ చేసి మీరక్కడ గుడ్ లక్ అనే ఒక యాప్ అయితే ఉంటది. దాన్నయితే మీరు డౌన్‌లోడ్ చేసుకోవాలి. దాన్ని డౌన్‌లోడ్ చేసుకున్నాక అక్కడ మీకు ఒక 3 ఆప్షన్స్ అయితే కనిపిస్తది. అక్కడ మీకు మేకప్ అనే ఒక ఆప్షన్ పైన క్లిక్ చేయండి. దానిపైన క్లిక్ చేశాక అక్కడ మీకు కీ కెఫే అనే ఒక ఆప్షన్ అయితే ఉంటది. దానిపైన ఒకసారి ట్యాప్ చేయండనమాట. దానిపైన ట్యాప్ చేసాక అక్కడ మీకు స్టైల్ యువర్ ఓన్ కీబోర్డ్ అనే ఒక ఆప్షన్ అయితే ఉంటది. దాన్ని ఆన్ చేసుకోండి. దాని లోపలికెళ్ళాక మీకు చాలా కీబోర్డ్ ఆప్షన్స్ అయితే ఉంటది ఇక్కడే. బోల్డ్ అన్ని కీబోర్డ్ ఆప్షన్స్ అయితే ఉంటది చూడండి. ఎటువంటి కలర్ కావాలి, ఎటువంటి ఎఫెక్ట్ కావాలి దాన్నన్ని మొత్తం అన్ని ఇక్కడ యాడ్ చేసుకోవచ్చు. ఇప్పుడు కీబోర్డ్ నాకీ ఎగ్జాంపుల్ ఇది బాగా నచ్చింది. దీనిపైన క్లిక్ చేశాను. అప్లై అనే ఆప్షన్ పైన క్లిక్ చేశాననమాట. తర్వాత మీకు అక్కడ ఎఫెక్ట్ అనే ఒక ఆప్షన్ ఉంటది. దానిపైన క్లిక్ చేశాక దానికి ఎలాంటి ఎఫెక్ట్ అయితే ఇవ్వాలి ఆల్ఫాబెట్స్‌కనేది ఇక్కడ మీకు సెలెక్ట్ చేసుకోవచ్చు. దాంతో పాటు కలర్ ఆప్షన్స్ ఉంటాయి ఇక్కడ. మీకే కలర్ కావాలో దాన్నయితే మీరు సెలెక్ట్ చేసుకోవచ్చనమాట. దాంతో పాటు కీబోర్డ్‌కి సౌండ్ చాలా ఇంపార్టెంట్ కదా! అక్కడ సౌండ్ అనే ఒక ఆప్షన్ ఉంటది. దానిపైన క్లిక్ చేయండి. క్లిక్ చేశాక ఇక్కడే మీకు కొన్ని ఆప్షన్స్ అయితే ఉంటది. ఎస్పెషల్లీ మై ఫేవరెట్ సౌండ్ వచ్చి ఇక్కడ రెట్రో టచ్ అనే ఒక సౌండ్ అయితే ఉంటది. దాన్ని ఒకసారి సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్నాక ఇదెలా వర్క్ అవుతదో ఒకసారి చూద్దాం. వావ్! సూపర్ కదా! మీరు ఆల్ఫాబెట్ ప్రెస్ చేస్తున్నప్పుడు బ్యాక్‌గ్రౌండ్‌లో ఎఫెక్టు, అలాగే సౌండు చాలా కూల్‌గా అయితే ఉంటది. ఇలాంటి మరిన్ని అప్‌డేట్ కోసం మన ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి.